วงการนี้ดังด้วยตัวเองได้ ก็ดับด้วยตัวเองได้เฉกเช่นเดียวกัน วงการใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาช้ายังดีกว่าไม่มา สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาแล้วครับพี่น้อง มาช้ายังดีกว่าไม่มา คือเก่าคือเดิมครับ สโลแกนของช่องไทยซีเกตชาแนล มื้อนี้ครับเป็นมื้อที่หลายคนยิ้มร่าเริงสดใส สดใส บ่แม่นชดใช้ สดใส เนื่องด้วยไปร่วมการงานบุญเนาะ งานบุญงานกุศล งานบุญกฐินบ้านหล่าน้อยอุ๋งอิ๋งในมื้อนี้ครับ พี่น้องผู้ใดได้มีโอกาสได้ไปใกล้ชิด ได้ไปเบิ่ง ได้ไปแยง ก็อิ่มอกอิ่มใจ ยิ้มร่าเริงสดใส เอาหันเข้ามาครับ เว้าในเรื่องของวงการ วงการที่เฮ็ดให้มีชื่อเสียงได้ วงการที่เฮ็ดให้ชื่อเสียงดับได้ เว้ามาฮอดตอนนี้ นั่นก็คือวงการหมอลำครับ วงการหมอลำนี่ดังได้ด้วยเจ้าของเอง แล้วก็ดับได้ด้วยเจ้าของเองเฉกเช่นเดียวกัน เฮาเห็นตัวอย่างมามากมายหลายคนครับ ดังในชั่วพริบตา บ่แม่นชั่วข้ามคืน ดังในชั่วพริบตา แต่ก็ดับลงในชั่วพริบตาเฉกเช่นเดียวกัน มีตัวอย่างมากมายหลายผู้หลายคน เกิดขึ้นจากสาเหตุอิหยังครับ หนึ่ง ตัวเจ้าของเองนี่ล่ะ เป็นผู้เฮ็ด เป็นผู้กระทำ สรรหาทัวร์มาลงเจ้าของเอง นั่นคือสิ่งสำคัญครับ ผู้ที่อยู่ในแวดวงการหมอร้องหมอลำ ณ ปัจจุบันนี่ มีโอกาสเฮ็ดเงินได้หลาย มีโอกาสสร้างชื่อเสียงได้หลาย เพราะทุกมื้อนี้หมอลำเปิดโอกาสครับ ให้สื่อเข้าถึงมากมาย สร้างตัวตนได้อยู่บนโลกโซเชียล ดังเพราะโลกโซเชียล ดับได้เพราะโลกโซเชียล เนื่องจากผู้บางคนครับ โพสต์โดยบ่ได้ตั้งสติ บ่ได้คิดก่อนโพสต์ โพสต์แล้วค่อยคิด ชีวิตมันเลยเปลี่ยน แวดวงการนี้มันกว้างครับ มันกว้าง มันกว้าง มันขวาง ต่อบุคคลสาธารณะ เพราะวงการหมอลำ ศิลปินในวงการหมอลำเป็นบุคคลสาธารณะ หมู่เฮาเจ้าข้อยก็เป็นบุคคลสาธารณะครับ ใช้สื่อโซเชียลก็อยู่ในหมวดสาธารณะ สิเฮ็ดสิทำอิหยังก็ตาม เฮาเห็นหว่างบ่จักมื้อมานี่ก็สิมีอยู่ หว่างวันที่ 24 25 เฮาได้เห็นโพสต์ของหมอลำผู้หนึ่ง ที่บ่ทันเด่นบ่ทันดังดอก โพสต์เกี่ยวกับสิ่งที่บ่ควรโพสต์ เห็นบ่ครับ ยังบ่ทันมีชื่อเสียง แต่อยากสร้างชื่อเสียงให้เจ้าของ มันก็เลยดับโดยปริยาย โพสต์หยังบ่ยั้งบ่คิด เอิ้นทัวร์มาหาเจ้าของ ทัวร์ในสิ่งที่ดีที่งามบ่ว่าครับ มีแต่เขาสาป มีแต่เขาแช่ง ตัวอย่างในสิ่งที่คนโพสต์แล้ว โพสต์แล้วเฮ็ดให้ชีวิตเจ้าของเปลี่ยน เฮาก็เห็นมีมากมายหลายผู้หลายคน โพสต์ผิดชีวิตเปลี่ยน สำหรับผู้ใดครับ อยู่ในแวดวงการหมอร้องหมอลำ เฮ็ดโตดี บ่ได้เฮ็ดโตเด่น อยู่ได้กับสังคมทั่วๆ ไป เข้าได้กับทุกคน บุคคลเช่นนี้ครับ มีความเด่น มีความดัง มีความปังไปหน้า เช่น ยกกรณีเนาะครับเนาะ อย่างหล้าน้อยอุ๋งอิ๋ง เป็นคนที่เด่น เป็นคนที่ดัง เป็นคนที่ปัง เป็นคนที่เฮ็ดโตเรียบง่าย บุคคลเช่นนี้ครับ ดังไปหน้า มีแต่คนฮัก มีแต่คนแพงไปหน้า แตกต่างกันกับบุคคลที่อยากดังอยากเด่น เด่นในสิ่งที่บ่ดิบบ่ดี ดังในสิ่งที่บ่ดิบบ่ดี ด้วยการกระทำโตของเจ้าของเอง หล้าน้อยอุ๋งอิ๋งนี่เป็นคนที่กระทำโตหยังครับ เสมอต้นเสมอปลาย บ่เคยเปลี่ยนในการประพฤติตนประพฤติโต แต่เฮ็ดให้วิถีชีวิตเจ้าของนี่เปลี่ยนแปลงไปได้โดยฉับพลัน ระยะเวลาบ่ทันถึงฮอด 3 ปี มีบ้าน มีรถ มีเฮือน เป็นเจ้าภาพ เจ้าการ เจ้างานกฐิน บ่แม่นธรรมดาครับ หายากในแวดวงการหมอลำ ที่สิมีผู้ใดเฮ็ดได้ เป็นเจ้าภาพทอดกฐิน 3 ปีซ้อน บ่ธรรมดาครับ จากคนที่บ่มีหยังเลย ปากกัดตีนถีบ มาหากินคือกันกับหมอร้องหมอลำคนอื่นๆ แต่ทำไมชีวิตเป็นแบบนี้ บางคนครับ ดังแล้วบ่พอเท่าใด พอแต่มีคนฮู้จัก ก็เริ่มมีความประพฤติไปในทางบ่ดิบบ่ดีแล้ว เริ่มมีอีโก้ บุคคลแบบนี้ครับ ดังได้แต่มันบ่โดน เอิ้นเอาทัวร์มาลงเจ้าของ มีแต่ทัวร์แนวทางบ่ดี ดับเร็วครับ เฮาเห็นเป็นตัวอย่างมากมายหลายคน ดังได้เพลงเดียว ดังได้ก็บ่โดน ไปไปมาเงียบ นั่นคือเกิดขึ้นจากการกระทำทั้งสิ้น ขอบคุณพี่น้องที่มาเบิ่ง ขอบคุณพี่น้องที่มาแยงเด้อครับเด้อ ช่องไทยศรีเกษ Channel คลิปนี้ฝากต้อนเรื่องราวดังได้ก็ดับได้เพราะตัวเอง เอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม